민정이 영상툰. 안녕하세요. 저는 초등학생 이미소입니다. 저에게는 특별한 사연이 있어요. 엄마, 나는 우리 아기 태어나면 항상 웃고 살라고 이름을 미소로 지을 거야. 어때? 이름 이쁘지? 그래, 미소 너무 이쁘다. 미소라는 이름 잘 어울리네. 블루베리 꼬막 비빔밥 좀 먹어. 너 좋아한다고 해서 엄마가 새벽에 꼬막 1000개 바다에서 캐온 거야. 고마워, 엄마. 잘 먹을게. 냠냠. 꼬막이 엄청 잘 씹혀서 맛있다. 블루베리도 상큼하고 개운해지네. 그나저나 박서방 언제 오려나? 차가 많이 막히나 보다. 빨리 와야 할 텐데. 아이가 나올 것 같아. 윽. 네, 네. 미소야, 아빠 왔다. 늦게 와서 미안해. 아빠 회사 부장 자식이, 아니 부장님이 야근을 시켜서 너무 늦게 왔어요. 미안해. 우리 미소 얼굴 보자. 우르르 까꿍. 네, 네. 아빠. 어? 우리 아기 왜 이렇게 기침을 해? 왜 그래 아기야? 지금 뭐 하시는 거예요? 아기를 웃기시면 어떡해요? 미치신 거 아니에요? 아기 웃기지 마세요! 네? 왜 그러세요? 선생님, 저는 우리 미소 너무 이뻐서 웃게 해주려고 한 거예요. 우리 미소는 평생 웃게 해주려고 이름도 미소로 지었다고요. 휴, 남편분 아직 못 들으셨군요. 미소는 앞으로 평생 웃으면 안 돼요. 절대 웃어선 안 됩니다. 왜냐하면 미소는 코넬리아 디란지 증후군을 안고 태어났어요. 네? 미소가 평생 웃으면 안 된다고요? 도대체 그 이름 어려운 증후군이 뭔가요? 난생 살면서 처음 들어봐요. 정말 희귀한 병인데 이 병에 걸리면 웃으면 기도가 막혀서 바로 죽습니다. 다른 사람들의 기도 크기에 반에 반도 안 돼요. 아버님, 미소를 평생 못 웃게 해주세요. 전화정사가 타고 다니는 차는? 으라차차? 부아! So funny. 으라차차라니 진짜 웃기다. 웃지도 못하겠다. 난 그냥 방에 있을게, 엄마. 아빠 개그 TV 봐요. 전 방에서 그림 그릴게요. 나도 활짝 환하게 웃어보고 싶다. 한 번만이라도. 하하하. 걸으면서 웃고 싶다. 내가 로봇이 된 것 같아. 요즘에 로봇도 웃던데. 나는 웃지도 못해. 짜잔, 우리 미소 선물. 이번 주 생일이니까 미리 엄마랑 아빠가 선물 준비했어. 어서 풀어봐. 우와, 이건 내가 맨날 갖고 싶다고 노래 부르던 긍정이 인형이잖아. 아, 목 너무 아파. 고맙습니다, 엄마, 아빠. 윙윙, 미소야, 그런 표정 하지 말. 못생겼어. 응. 역시 나를 위로해주는 건 우리 요미뿐이구나. 고마워, 요미야. 너가 있어서 내가 정말 행복해. 너한테 내가 웃는 모습을 보여줄 순 없어도 난 널 정말 사랑해, 요미야. 맹맹, 너무 아프다, 맹. 미소야, 이제 요미한테 작별 인사해야 할 것 같아. 요미가 너무 아픈가 봐. 이제 더 이상 버티기 힘든 것 같아. 요미한테 좋은 말 해주자. 요미야, 안 돼. 가지 마. 목 아파. 요미야. 나는 너 없이 행복하게 살 자신이 없어. 너랑 있는 시간이 가장 행복했어. 나한테 좋은 추억을 만들어줘서 고마워. 하늘나라에서도 행복해야 해. 내가 꼭 찾으러 갈게. 엄마, 아빠. 미소야, 미소야, 일어나봐. 여보, 미소가 쓰러졌어. 미소가 울다가 목이 막혔나봐. 어서 병원으로 가보자. 제가 말씀을 못 드렸네요. 미소는 웃는 것뿐만 아니라 울면 안 됩니다. 기도가 다른 사람보다 매우 작기 때문에 울거나 웃으면 기도가 막혀서 숨을 쉴 수가 없어요. 절대 울어서도 안 됩니다. 그럼 바로 즉시 사망합니다. 울거나 웃는 걸 절대 못하게 주의해주세요. 요미야, 일어나봐. 나 쓰러져서 병원 다녀왔더니 왜 눈을 안 뜨는 거야? 일어나, 제발 일어나. 나는 너를 보내도 울 수도 없어. 정말 슬픈데 엄마 아빠가 절대 울지 말라고 했어. 미소야, 엄마 아빠가 연약하게 나와서 미안해. 병원에서도 수술이 불가하다고 해서 엄마 아빠가 너를 못 웃고 못 울게 주의해주는 방법밖에 없다. 미안해. 너 앞에서 이렇게 울어서. 너는 울지도 못하는데 내가 그만 울고 정신 차려야지. 나도 마음껏 울고 마음껏 웃고 그렇게 살고 싶은데. 나는 로봇 같아. 감정이 없어야 하는 로봇이야.
안녕, 혼자 놀고 있어? 심심하면 나랑 같이 놀래? 나랑 친구하자. 응? 친구? 우와, 친구 좋아. 아, 목 아파. 응, 그래. 뭐야? 웃거나 정색하거나 하나만 해. 무섭잖아. 그게 아니라 나는 웃거나 울면 죽어. 그래서 감정을 컨트롤하는 중이야. 너랑 친구하는 건 매우 기쁘고 좋아. 엄마, 나 친구 생겼어. 근데 기쁘지만 웃지도 못해서 또 오해를 받았어. 엄마가 미안해, 미소야. 다 엄마 잘못인 것 같아. 너를 희귀병을 갖게 만든 것 같아. 엄마, 아빠는 저에게 자주 미안하다고 말씀하세요. 그래서 저도 괜히 미안해져요. 저는 울거나 웃지 못해도 감정이 있어요. 그래서 울고 싶을 때, 웃고 싶을 때 참아야 해서 힘들지만 그래도 엄마, 아빠가 저를 엄청 사랑해줘서 행복해요.